ปอโทษทอ อิฐก้อนละ 25 นี่หมดหลายหมื่นได้เนาะ เบิ่งแล้วนี่ โอ้ นี่บ่น้อยได้ เฮาเอาสินี่ หลายแล้ว นี่ก้อนละ 25 บาท โห บ่แม่นธรรมดาได้นี่ วันนี้มาบริเวณวัดบ้านอ่างคำพี่น้องนี่ มาเบิ่งเขาเจ้าก่อสร้างได้ ฉาบ ก่อฉาบรายวันเจดีย์ เจดีย์พี่น้อง เจดีย์ยังภูไก่เลยนี่ เพิ่นสร้างเพิ่นแปลงไว้ เพิ่นจ้างรายวันพี่น้อง คักได้เขาเจ้าสร้างแปลง โอ้ ก่อได้แบบได้พิมพ์คักแท้เนาะ ได้การ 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 นี่คือเป็นภาพบริเวณในวัดบ้านอ่างคำ ในมื้อนี้ผู้ข้าปานคำพาชม บ่ได้ชมป่า ได้ชมเจดีย์ แต่ว่ามีต้นไม้คือเก่าพี่น้องนี่ ต้นไม้งามในวัดเพิ่นนี่ วัดภูไก่ อยู่ในบ้านก็มีต้นไม้คือเก่าพี่น้องนี่ ได้ชมป่าคือเก่าเลย บริเวณวัดบ้านอ่างคำมื้อนี้ ได้ผู้ มีคนงานของภูไก่เพิ่นจ้างรายวันเลย วันละ 300 บาทให้แต่ละคน กรรมกรสร้างซ้ำเดียวหมด ประชาชนรอดได้ สร้างกะสาม กรรมกรกะสามได้นี่ มื้อนี้พาปานคำพาชม พามาเบิ่งเขาเจ้าเฮ็ดงานอยู่ในวัดบ้านอ่างคำนะ นี่ เขาเจ้าฉาบแล้วเจ้าก็สิก่อไว้นี่ นี่ ก่อแล้วก็ติดเลยนะ นี่ ติดแล้วก็บ่ได้ฉาบแบบนี้นะ นี่เป็นศิลเลยพี่น้อง เป็นศิล อยู่บริเวณวัดบ้านอ่างคำ ตำบลนาตาล อำเภอเต่างอย ตอนนี้กำลังสร้างแปลงให้ยาคูไก่นี่เป็นผู้จ้าง เขาเจ้าก็ได้สวยงามนะ ฝีมือแท้ๆ ผู้ อิฐแดงนี่ก้อนละ 25 บาท ได้ถามเขาเจ้า ก้อนละ 25 บาท โธ่ หมดบ่น้อยแล้ว เบิ่งแล้วนี่ หมดหลายพอสมควร คนงานเพิ่นหกคนได้ แต่ละมื้อนี่ จ้างรายวันได้ แสดงว่าค่ำมาแล้วจ่ายเลยบ่ ได้เงินนี่ ค่ำมาจ่ายเลยเนาะ โอ้ โอเคเลยแบบนี้สิ ได้การ ได้การ ค่ำมาจ่ายเลยสิ ได้การแบบนี้ ว่าง่าย บ้านนอกบ้านเฮา บ้านนอกบ้านนาเฮา หาเช้ากินค่ำเนาะ บ่ขาดบ่คืนเนาะ ค่ำมาเพิ่นจ่ายเลย ว่าง่ายนี่ ลูกจ้างรายวัน ได้การ ได้การ แต่เฮาไปทำงานอยู่เมืองอยู่นานี่ มันได้เป็นวีกเป็นเดือนเนาะ จั่งได้เนาะ วีกหนึ่งจั่งได้ได้ ไปเมืองไปนา อันนี้เจ้าอาวาสเพิ่นจ้างเองสำบายแบบนี้ ค่ำมาเพิ่นจ่ายเลย ผู้ได้อันรูปปั้นเพิ่นก็งามแท้ อันรูปปั้นยาคูไก่เป็นผู้สร้างผู้แปลง นี่คือรูปปั้นยาคูไก่ได้เป็นผู้สร้างพี่น้องนี่ ฝีมือแท้นี่ ยาคูไก่บ้านอ่างนี่เพิ่นถือว่าศิลปะได้ เพิ่นสร้างเพิ่นปั้นเองได้นี่ นี่รูปปั้นท่านฤาษี ก็คือฝีมือของยาคูไก่ได้เป็นผู้สร้างผู้แปลง ผู้ข้าปานคำพาชมมื้อนี้ พามาชมคนงานของยาคูไก่ได้ เป็นจ้างรายวันได้ วันละ 300 บาทต่อคน มาก่อมาฉาบอยู่บริเวณวัดบ้านอ่างคำ ตำบลนาตาล อำเภอเต่างอยเนี่ย พาปานคำพาชมมาภาพบรรยากาศในวัด มาให้เพื่อนๆ ผู้ติดตามได้เบิ่งได้ชมว่านี่คือชีวิตของคนงานหรือว่าคนหาเช้ากินค่ำพี่น้องนี่ ไผเฮ็ดงานก็ได้เงินพี่น้องนี่ ไผบ่เฮ็ดก็บ่ได้เงินได้ อันค่ำมาแล้วเพิ่นจ่าย เพิ่นจ่ายพร้อมได้ อันถามอันผู้คนงาน คนงานได้นี่ ของช่างมอด ช่างมอดพี่น้องนี่ ไผอยากจ้างไปเหมาก่อฉาบก็ติดต่อได้พี่น้องนี่ ช่างมอด ช่างมอด หรือว่าติดต่อปานคำพาชมก็ได้ สิบอกกล่าวว่าทีมงานนี่มีเป็นทีมงานพี่น้องนี่ บ่ต้องห่วงนี่ ทีมงานนี่เฮ็ดงานได้การพี่น้องนี่ ก่อฉาบจับเหลี่ยมได้การได้เพิ่นนะ โครงสร้างก็เป็นนี่ มีพวกมาพ้อทีมงานนางเลยก็เอาภาพในวัดวามาให้เบิ่งมาชม ไผอยากจ้างก็ติดต่อมาเด้อพี่น้องเด้อ ช่างมอด รับเหมาก่อสร้างรายวันก็เฮ็ด เพิ่นว่านี่ บ่แม่นแต่เหมาได้ รายวันเพิ่นเฮ็ดคือเก่าเลย นี่คือผลงานยาคูไก่อยู่วัดอ่างคำเด้อ บรรยากาศคัก